มูแดดเดียวริวน่าสิได้แล้วครับ ริวตากค่อยมันแห้งครับ ริวมักแบบนุ่มๆ ครับ ประมาณนี้ครับ น้ำมันริวเจียวกากหมู เอามาใส่เฮ็ดกับข้าวได้ครับ หอมๆ ครับ ได้แล้วครับ หมูแดดเดียวริว เดี๋ยวเอาไปลองกินเบิ่งครับ ความนุ่มได้แล้วครับ ขาดความนัว เดี๋ยวริวสิเอาไปปรับปรุงครับ ริวมักหมูแดดเดียวนุ่มๆ แบบนี้แหละครับ ไปครับ กินกับแมว